안녕하세요. 오늘은 알리익스프레스에서 구매를 한 만원대 키보드인 H라이온이라는 키보드를 한번 살펴보도록 할게요. 정확히 가격은 11불 정도였고요. 한화로 하면은 14,000원 정도 했던 것 같습니다. 배송료 포함이니까 뭐가 남는지 모르겠어요, 사실. 청축이고요. 핫스왑은 아니었던 것 같고, 남자라면 꼭 구매해야 하는 핑크색으로 구매를 했고요. 매뉴얼 설명서대로 필요 없는 건 버리도록 하게 들 수 있는 홀더까지 탑재가 되어 있습니다. 러버 피트까지 있어서 기본에는 충실한 것 같고요. 바로 타건음을 한번 해보도록 하겠습니다. 저도 지금 개봉을 한 상태라서 어떨지 매우 궁금합니다. 청축이라서 매우 클리키한 음을 들려줄 것 같은데 한번 타이핑을 해보겠습니다. 와, 솔직히 어떤 느낌이냐면 매우 가벼운 청축의 클리키 느낌입니다. 제가 갖고 있는 키보드 중에 레오폴드 청축이 있거든요. 근데 확실히 레오폴드는 고가이다 보니까 좀 고급스러운 느낌이 있어요. 키캡도 매우 레오폴드가 좋다 보니까 그런 차이는 있는데 확실히 저렴한 느낌의 클릭감입니다. 저렴한 느낌의 클릭감이고 약간 잡음도 많이 들리긴 하는데 중요한 거는 이게 만원대라는 거죠. 그렇기 때문에 많은 걸 바를 수는 없잖아요, 만원대에서. 그리고 키보드이고 LED는 테스트를 아직 안 해봤지만 불이 들어온다고 하니까 지금 한번 바로 테스트를 해볼게요. 오, 바로 켜지네. 네, 이렇게 불이 들어옵니다. 이게 잘 보일지 모르겠는데 이렇게 누르면은 오, 뭐죠? 이거는 끈 것 같고 아닌가? 네, 이렇게 들어오죠. 이렇게 들어오고 네, 아주 백라이트는 잘 들어오는데요. 이게 RGB라기보다는 색깔이 이렇게 정해져 있는 것 같아요. 빨간색, 오렌지색, 아니다. 초록색, 오렌지, 빨간색, 초록색, 보라색, 연한 보라색 이렇게 돼 있는데 상당히 효과가 괜찮아요. 자, 다른 걸로 한번 해볼게요. 이거는 그냥 이렇게 크리스마스 트리처럼 들어오는 것 같고 카메라는 잘 안 녹겠는데 실제로 보면은 훨씬 더 색감이 선명하고 좀 환하게 보입니다. 다른 걸로 해볼게요. 오, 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 오. 네, 이렇게 하고 이거는 그냥 계속 켜져 있는 모드. 요거는 칠 때마다 빛이 이렇게 들어오는 거를 확인하실 수 있습니다. 그리고 요거는 네, 그냥 지가 들어오는 불빛이죠. 이런 불빛은 저는 그렇게 좋아하지 않아요. 제가 쳤을 때 뭔가 불빛이 반짝이는 게 좋아하는 스타일이라서 네, 요것도 임의로 지가 불빛이 들어오는 거고 네, 요것도 반짝반짝 오케이 10가지 모드가 있다고 해요. 요거는 그냥 이렇게 지나가는 것 같고 요것도 반대로 이렇게 돌아가네요. 특이하게 이렇게 돌면서 네, 좁혀 나가는 게임 같은 그런 스타일을 하고 있습니다. 이거는 네, 전 이게 제일 좋은 것 같아요. 개인적으로 꺼지거나 아니면은 이게 제일 좋은 것 같습니다. 저는 타건감은 솔직히 되게 괜찮아요. 근데 약간 저렴하게 느껴지는 거는 타건 이게 좀 칠 때 그 소리가 약간 좀 천방지축 같다고 해야 되나? 그런 느낌이 있는데 타건 음은 압력이 꽤나 적당하게 있어서 치는 맛이 은근히 괜찮아요.
저는 이게 좀 놀라운 것 같아요. 10,000원짜리 키보드에서 이런 키캡은 하면은 뽑아지긴 하겠죠. 그리고 여기 보시다시피 청축 한번 뽑아볼게요. 이게 핫스왑은 아닌 것 같은데 솔더링이 되어 있는 걸로 알고 있거든요. 근데 혹시 뽑혀지는지 한번 볼게요. 네, 역시 안 뽑혀지는 것 같아요. 확실히 핫스왑은 아닙니다. 요렇게만으로도 상당히 남자들이 쓰기에 딱 좋은 핑크색, 흰색 컴보라서 저는 매우 마음에 듭니다. 디자인도 뭐 깨끗하고 불빛도 이렇게 들어오고 감도 매우 좋고 얇고 네, 11불짜리 키보드라고 보기에는 믿기지가 않아요. 레전드도 보시면은 나쁘지 않아요. ABS가 아니라 PBT 재질 같습니다. 다음에는 더 저렴한 2불짜리 키보드도 있더라고요. 그걸로 한번 돌아와 보도록 하겠습니다. 재밌게 보셨다면은 좋아요 좀 눌러주시고 앞으로 다양한 키보드 올릴 거니까 그거 궁금하시면은 구독도 눌러주시면 더 좋을 것 같아요. 그러면 안녕.